อ่ะ โอเค กินเหรอ อันตำบักหุ่ง กินเป็นไหม สวัสดีพี่น้องป้องปาย นั่นแหละ ชิมนะเซม อย่าว่ากินตอนปลาแดกเถอะ เอาไปลุงบุญ ปลาแดกซื้อมาใหม่ได้นั่น หอมดี หอม ตำบักหุ่ง ปิ้งปลา กับหยังเกาะ ทอดไข่ ไข่ครับ เมื่อวานนี่ อันกุ้ง เอียงประมาณ บ่ ตำบักหุ่งกุ้งเต้น เจ้ากู โอ้ มีไข่เนี่ย เอาไปเลี้ยง เอาไปเลี้ยง เอาไป เมื่อตายก็เอา จ้า อยากกินไหม นั่งลง กินเป็นไหม นั่งตรงนั้นเลย ครับ ปลาแดกซื้อไปคือคักเลยอะ แซ่บไหม นัวบ่ นัวบ่ หอมดิ มีกุ้งนะ พี่ยังอยากนอน เบิ่งตาคือยัง เป็นอะไรอ่ะ เออ บ่สบาย เอาบ่ มาอยู่ หอบขึ้น หอบขึ้น หมอพ่นยาเลยน่ะ ได้พ่นยา ไปพ่นยาแล้วนี่ เออ เอาปิดเข่าถึงบ่อน แค่มันก็เปิดแม่ง เอาออกก็ได้แล้วนั่น ติบข้าวน้อยค่อยนาง กินข้าวในฮ้อนๆ ได้ อิหยัง อิหยังบัดนี้ ล็อก มือล็อก มันบ่แม่นล็อก มัน เป็นคือยังบอกผมเลยว่ะ ปวดแล้วมันอัน มันเกร็งเลยบ่ เออ มันสิหักลงก๊อกประเดี๋ยวแล้วก็อยู่น่ะ อยู่บัดที่นี่งอขึ้นนั่น บ่มีแฮงจับหยังเด้ บัดสิเป็นก็เป็นซื่อๆนี่ บ่ มันเป็น มันปวดมาได้ โอ้ เป็นโดนแล้ว โดนละ อ๋อ อักเสบ เฉพาะนิ้วโป้งบ่ลุงบุญ มันอักเสบ เออ เฉพาะนิ้วโป้ง บัดที่อันสองนิ้วนี่เหยียดบ่ซื่อนี่ เหยียดตรงบ่ได้ เออ ต้องงอๆ ใช่ เป็นมือๆแล้ว กินไหม เอากินแม่ยอดเจ้า กินดู กินเด้อ กินแล้วก็แล้วตัว บ่เด้อ บ่แล้วเด้อ ลูกว่านางจำบ่แดกว่า กินแล้วบ่แล้ว บ่แล้วเด้อ ไม่กินข้าวเซเว่นไป เคยกินจักทุ่ม 3 กล้องมึงเอง กล้องมึงเอง 3 ทุ่ม ประมาณนี้ คันกินเซเว่นนี่คือ มันก็สิได้หาแนวกิน ตี 2 แล้ว แม่คันเคยกินบ่แล้วก็เที่ยงมันจำปลาแดก เรื่องตี 2 ถึงน้อง ไข่เอาไปเลี้ยง ไปเลี้ยง อิ่มแล้วบ่ เว้ย ตัวยกไปเลยนี่ อยู่ครับ ผมมานี่แล้ว ผมดิ้นเองอะ ผมสองคนนี่ แต่ว่าเป็นคง นัวแล้ว บ่คงลืมเบิ่งอยู่หลังบ้านมีอยู่ไปเอาเด้อ โอ้ คือบ่บอกในยามอึดๆแท้ มันอึดเลยเหรอ ยามบ่มีตำก็บ่มี ส่องเบิ่งมื้อวานนี่ หลายหน่วยบ่ โอ้ย กระเช้าเอาพ่น ต้นมันล้มหมดแล้ว มันดก โอ้ย บัดยามมาหันเฮาพากันหาเบิดซื่อนี่เนาะ หม่องโฮงบ่มีเว้ยล่ะ เหมือนเขาจะเห็นหมู่บ้าน บ่มีหม่องโฮงกิน อ้าว สดบัดนี้กุ้งนั่น สะใจ ฝนตกก็เลยไปซอกเบิ่งฝนจังซี่ ตอนหม่องโฮงมันหยิบยาก ก็เลยเหลียวเห็น นายฝนตอนใหญ่ฝน เรามักจังซี่เนาะ คือตำบักหุ่งยายเพิ่งตอนใหญ่ๆ เห็นอยู่บ่ เคยเห็นอยู่ ยายเพิ่ง แต่ยายเพิ่งอำนาจ แม่นบ่ ที่เขาออกอันติ๊กต็อกดีๆ นะ แม่น ที่ว่าใส่แต่น้ำตาลนะ แบบที่บ้านๆ นั่นบ่ แบบห่อมาส่งไปรษณีย์ แม่นๆ อิหยังมา แม่น แกะถุง เคยซื้อบ่ ก็คือเอา เคยซื้อบ่ เคย แซ่บบ่ ก็ผมเฮ็ดงานอยู่อำนาจเนี่ย ก่อนย้ายมานี่ โอ้ แสดงว่าเรามีมาแต่โดนแล้วซะซั่น ตอนใหญ่ๆ แนมหน้าเลย จัก มันคือบักม่วงแหม ย้อนคือยำบักม่วง แม่น ใหญ่ ๆ ดังอยู่ สดเอาเลย คักๆๆ บ่ได้กิน แต่ว่าเรากินโดนแล้ว เขาเห็นนี่ เขาบ่ อันนี้บ่ต้องรับน้ำเพลงเลย เขา แม่นอีหลี เขาซื้อแล้ว แล้วตัวเขาซื้อ 100 ถ้วยน้อยกับถ้วยน้อย อุบาทแท้ส่ำนี้ ส่ำเนี่ย ถ้วยน้ำจิ้มแหม ยิ่งขายซื้อ แต่ผู้ชายขาย บอกมันแถมหลายกว่านี้ โอ้ กินเผ็ดบ่ แบบ เผ็ดจวดแสบท้องเลยติ เผ็ดจวด เผ็ดจวด ยายแล้วว่าอยู่เฮือนเราก็กินคักคือกัน แล้วก็เลยบ่ย่างว่าซั่น แม่ใหญ่ แม่ใหญ่แล้วว่า แม่มันกินนมเขาเลยอะ เขาก็อยากนมส้มแล้ว ก็ไปกินจักเทื่อ นี่ มันไม่สูงหรอกเงิน ถ้าหาว่าซื้อไปปลูกก็แม่ง เขาปลูกแล้ว ปลูกหลายต้นอ่ะ ปลูกเถียงบ่ คือนอนอยู่ในแพคือจังไง นอนในแพ หมู่บ้านไว้ปลูกเถียง ตั้งแต่เสาเดียว ฝนนำมาหมดมื้อเขาจะค่ำ นอนกันก็บรรยากาศมันให้เย็นด้วยอะ คันมื้อฝนก็เปิดหน้าต่างขึ้นห้วย ลมเย็นเฉยๆ เพราะตามมุงจนสิบ่ได้เลยล่ะ คันเยอะ ทั้งเทิงนี่ ลมซ้ำนี่ อยู่พุ่นนี่ ขึ้นผีเลือกวัว วัว วัว ไป ไป เขาสิมาขายลงมื้ออื่น ตามใจเฮาคิดว่า เพราะเฮาไปสุดนัดบ่เห็นไง เฮาเห็นมื้อนี้นะ กินขาย ขายได้ขายดี ไปซื้อบ้านโพ้นบ่ บ้านโพ้นมันมีของอันนี้หลาย เอาเด้อบักฮุ่ง หลังบ้าน มีเฮียนหน่อย บ่มีเลยบักฮุ่ง ไฟแก้วบ่อยู่ จักเก่าเลยบ่ ไปคนละที เออ ไป เต็มอยู่ ไม่เหลือแล้วเนาะ อุ้ย พวกปลูก อยู่นี่ครับ มีต้น มีหมาก หมายคนกินมันมาอยู่แล้ว ที่แรกว่ามันบ่มีหมาก ไม่ได้ก้มส่องมึง มันบัง หลังไส้ข้าพอดีพอดี อยากเห็นอีกตัวหนึ่งมีหน่วยเดียวแล้วก็เลยออกลองมึงอีก สามหน่วยเท่านี้ มันจะยิ่งดีกว่า สามหน่วยเท่า สามหน่วยเท่า ซื้อมาเนี่ยก็สามหน่วยเท่า ในอีกหน่วยหนึ่งในบีบ ผักมันจะเกิดว่ากลับมา หน่วย 10 หน่วย 10 เบิด ไปเงิน 100 ซื้อผักใส่กิน บ่พอ บ่ครบ เอาไปเงินไป 300 ไปเจียงตับไปยังวะ ไปจ่ายแล้ว ก็ผักก็เบิดเป็นร้อยเลยดิ แม่นอีหลี แม่น แม่นอีหลี มันพริกถุงเท้าหก คิดเบิ่งเอาแน่ ไปละ ห้าบาทให้หน่อยนึง เออ เอาไง ตำสองเทื่อ ตำสองเทื่อ ตำหมูนี่ คันว่าเว้าโพดตำเทื่อเดียว แนวอย่างเงี้ยในลุงบน คันมีแนวใส่เป็นคิด ดกเองของโต ดก ย้ายมาให้เดี๋ยว ย่านมันหล่น ที่หล่นถิ่มแล้วคันมันแบบมันแก่ กินบ่ทัน บ่พริกที่ 20 บาท ตำแจ่วหมาบ่พอ เออ บ่พอ แจ่วหมา แต่เมื่อคืนไปซื้อ ว่าสิซื้อ 20 บาท แล้วมันหน่อยเท่าไหร่ ได้ซื้อสองถุงเนาะ 40 บาทเอง มันไปอยู่ เจ๊อะ โอ้ เอายก ยกก้อนกอง ยกเลยไหม หรือว่าพ่อ บ่ทันพอ ยกเอาเลยวะ กินก่อน เอาหมอนตัวเปิดไปวะ คือของดี มานำกันเด้อ พี่นิ้งกินปะ เฮ้ย มันอยู่ นั่นน่ะ ทำแบบว่าเหมือนเลย โอ้ ว่าอยู่มันคือเหมือนแทบบ่ได้เปิดไฟ ว่า โทรศัพท์มันชาร์จ ชาร์จขอชาร์จ ชาร์จ หนึ่งเป็นน้ำสาย ได้ สองเป็นน้ำแบต มาสิไปไหนมึงเฮ้ย ที่สิว่าเป็นน้ำหยัง ใช้ไปแล้วครับ ปลาแดก นี่ปลาแดกตอน ปลาแดกคักอีก ปลาแดกตอนอะ ต้องปลาแดกบ่ เออ จำไว้นะ เนี่ย แล้วเขาจำไว้เลย ถ้าอันนั้นแซ่บให้จำไว้เลย เจ้าไหนแซ่บ เขาบอกขายอยู่ในตลาด เจ้าไหนแซ่บเขาจำไว้เลย เจ้าไทยเขาคือเข้มเหรอ โอ้ย พอดีครับ เข้มบ่ พ่อแพงก็คือแพง ตื่นกินอยู่นะ เออพ่อ พอแล้ว กินคำเดียว กินแล้ว กินน้ำด่วน พี่ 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 โอ้